డాక్టర్ గారు, నా వయసు 42 సంవత్సరాలు. నాకు చిన్నప్పటి నుంచి ఆస్తమా ఉంది. ఇప్పటికీ మందులు వాడుతున్నాను. నేను ఎండాకాలంలో కూడా ముక్కుకి మాస్క్ ధరించాల్సిందే, లేదంటే నాకు విపరీతమైన దగ్గు వస్తూ ఉంటుంది. నా సమస్యకు శాశ్వత పరిష్కారం లేదా దయచేసి తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. హలో అండి, మీరు చిన్నప్పటి నుంచి ఆస్తమాతో బాధపడుతున్నారని చెప్పారు. సో చిన్నప్పటి నుంచి ఉన్న ఆస్తమా జనరల్గా అది అలర్జిక్ ఆస్తమా ఉంటుందండి. అంటే ఐజీ బేస్డ్ అంటాము. వీళ్ళలో ముఖ్యంగా జెనెటిక్ ప్రీడిస్పోజిషన్, అంటే వంశపారంపర్యంగా ఆస్తమాకు ప్రీడిస్పోజ్ అయి ఉంటారు. అట్లనే వీళ్ళలో ఎక్స్పోజర్ వల్ల, అంటే వేరియస్ ఎక్స్పోజర్ వల్ల, ట్రిగ్గర్స్ అంటాం మనం, దుమ్ము ధూళి లేదంటే వీటి ఎక్స్పోజర్స్ వల్ల ఆస్తమా అనేది తీవ్రతరం అవుతుంటుంది. ముఖ్యంగా మీరు గుర్తుంచుకోవాల్సిన విషయం ఏంటంటే ఆస్తమా అనేది క్యూరబుల్ కాదు, కంట్రోలబుల్ జబ్బు. ఎస్పెషల్లీ అలర్జిక్ ఆస్తమా అనేది ఏదైతే ఉందో అది కంట్రోల్ చేయగలం. ఆ కంట్రోల్ కూడా మీరు వాడే మందుల మీద ఎక్కువ, ఎస్పెషల్లీ ఇన్హేలర్స్ మీద ఆధారపడుతుంది. చాలామంది ఏమనుకుంటారంటే ఇన్హేలర్స్ అనేది ఓన్లీ సిమ్టమ్స్ ఉన్నప్పుడు వాడాలి, తర్వాత వాడాల్సిన అవసరం లేదని అనుకుంటారు. సో ఆస్తమాని మనం ముఖ్యంగా రెండు విధాలుగా విభజించవచ్చు. ఒకటి పెరినియల్ ఆస్తమా, అంటే త్రూ అవుట్ ద ఇయర్ ఉంటుంది. మీ సిమ్టమ్స్ మీరు చూసినట్టయితే ఈవెన్ సమ్మర్లో కూడా ఉంటాయని చెప్పారు. దట్ ఈస్ కాల్డ్ పెరినియల్ ఆస్తమా. అదర్ పీపుల్ విల్ హ్యావ్ ఓన్లీ సీజనల్ సిమ్టమ్స్. మైల్డ్ ఇంటర్మీడియట్ ఆస్తమా ఉన్న వాళ్ళు కొంతమందిలో సీజనల్ ఎక్సర్బేషన్స్ ఉంటాయి, తర్వాత వాళ్ళకు కొంత కంట్రోల్లో ఉండడం జరుగుతుంది. సో మీకు పెరినియల్ ఆస్తమా ఉంది కాబట్టి మీరు రెగ్యులర్గా ఇన్హేలర్స్ వాడాలి. అందులో ఇన్హేలర్స్లో ముఖ్యమైనది లీవోలిన్ ఆర్ ఆస్తలిన్, అంటే ఓన్లీ బ్రాంకోడైలేటర్ ఉన్నటువంటి మందులు కాకుండా ఐసిఎస్ అంటే ఇన్హేల్ కార్టికోస్టిరాయిడ్స్ ఉన్నటువంటి ఇన్హేలర్స్ రెగ్యులర్గా వాడవలసి ఉంటుంది డాక్టర్ చెప్పిన విధానంగా. అట్లనే మీరు ఒకసారి పిఎఫ్టీ అండ్ ఫీనో పరీక్షలు కనుక చేసుకున్నట్టయితే మీ ఆస్తమా కంట్రోల్లో ఉందా లేదా అనేది తెలుస్తుంది. దాన్ని బట్టి ఈ ఇన్హేలర్లో డోసేజ్ మోడిఫికేషన్స్ చేయడం జరుగుతుంది. కొంతమంది పేషెంట్స్లలో అదర్ కాంప్లికేషన్స్ లైక్ ఏబిపిఏ, అంటే అలర్జిక్ బ్రాంకోపల్మరీ ఆస్పెర్జిలోసిస్ కానీ, సైనసైటిస్ కానీ ఇలాంటివి ఉన్నప్పుడు కూడా ఆస్తమా కంట్రోల్లో ఉండడం జరగదు. ఎస్పెషల్లీ మీరు మాస్క్ ధరించకపోతే సివియారిటీ ఎక్కువ ఉందంటున్నారు. బహుశా మీ కేసు విషయంలో బహుశా సైనసైటిస్ కూడా ఒక ముఖ్య కారణం అయి ఉండొచ్చు. సో మీరు దగ్గరలో ఉన్నటువంటి పల్మనాలజిస్ట్ సంప్రదించగలరు. వాళ్ళు పిఎఫ్టీ, ఫీనో, ఎక్స్రే పిఎన్ఎస్, అట్లా చెస్ట్ ఎక్స్రే, అట్లా ఐజీ పరీక్షలు ప్లస్ ఏబిపిఏ కోసం ఆస్పర్జిల్లస్ స్పెసిఫిక్ ఐజీ ఏమన్నా అలాంటి టెస్టులు చేస్తారు. కొంతమంది పేషెంట్స్లలో అలర్జిక్ ఆస్తమా ఉన్న పేషెంట్స్లలో స్కిన్ ప్రిక్ టెస్ట్ చేసి ఏ అలర్జెన్స్ వల్ల ఈ ఆస్తమా ఎక్సర్బేషన్ వస్తున్నాయో మనం గుర్తించగలము. కొంతవరకు వాటిని అవాయిడ్ చేయగలము. వెరీ స్పెసిఫిక్ పాపులేషన్స్లో, అంటే 1-2 అలర్జెన్స్ కనుక స్పెసిఫిక్గా ఉన్నట్లయితే వాటికి కంట్రోల్డ్ ఆస్తమా పేషెంట్స్లో మనం ఇమ్యూనోథెరపీ కూడా ఇవ్వడం జరుగుతుంది.